గత కొద్ది మాసాలుగా పోలీస్ కమిషనర్ గారి ఆదేశాలు మరియు అలాగే డిస్ట్రిక్ట్ ట్రాన్స్పోర్ట్ ఆఫీసర్ గారి ఆదేశాల మేరకు మంచిర్యాల పట్టణంలో ప్రజలందరికీ హెల్మెట్ వాడకంపై అలాగే వాహనం యొక్క పత్రాలపై ఎన్నో అవగాహన కార్యక్రమాలు నిర్వహించడం జరిగింది. తర్వాత సిపి గారి ఆదేశాల మేరకు తనిఖీ కార్యక్రమం కూడా ట్రాఫిక్ పోలీస్ మరియు ఆర్టీఏ ఆధ్వర్యంలో ఈరోజు మంచిర్యాల పట్టణంలో వైశ్య భవన్ వద్ద వాహన తనిఖీలు చేపట్టి దాదాపు 25 వాహనాలకు కేసులు బుక్ చేయడం జరిగింది. అలాగే వాహనదారులందరికీ హెల్మెట్ వాడకంపై, వాహనం యొక్క ఇన్సూరెన్సు, పొల్యూషను తదితర పత్రాలు ఉంచుకోవడంపై అవగాహన కల్పించడం జరిగింది. వాహనదారులందరికీ విజ్ఞప్తి, దయచేసి టూ వీలర్ నడుపుతున్నట్టయితే హెల్మెట్ ధరించండి, కారు నడుపుతున్నట్టయితే సీట్ బెల్ట్ ధరించండి. లేని పక్షంలో జరిమానాకు గురి కావాల్సి ఉంటుంది. మీ అమూల్యమైన సమయము వృధా అయ్యే అవకాశం ఉంటుంది. దయచేసి గమనించి మీ ప్రాణాలు కాపాడుకోండి. ఎందుకంటే మీ ప్రాణాలు మీ కుటుంబానికే కాకుండా రాష్ట్రానికి, దేశానికి కూడా ఎంతో అవసరం. కాబట్టి టూ వీలర్స్ నడిపే వాళ్ళు హెల్మెట్ ధరించి, 4 వీలర్ నడిపే వాళ్ళు సీట్ బెల్ట్ ధరించి తప్పక వాహనాలు నడపాలని మరీ కోరుతున్నాను.